অজিতর ফুড়ি, অজিতর ফুড়ি, রাইত ফুয়াইতে আমার কলিজার বের ছিড়িলার। রাইত ফুয়াইতে টেকা দিল না। কিতা অইছে রে বাবা? খালি ঘরো চিল্লাইতে চিল্লাইতে, এখন বারেও চিল্লাইতে, মানুষ হুনাইতে না কিতা? হ্যাঁ? মানুষ কিতা হুনাইতাম রে? চিল্লানি বাদ দিয়া যাও, অনো তিমুকাত বাজারো গিয়া নি মাছ উছ আনিয়া দেও, মেসাবর টিফিন সকাল করে জানো নায় নি? মেসাবর টিফিন হবে না, আমার ঘর থাকি আর মেসাবর টিফিন যাইতো নায়, নায়। তুমরা মা ফুয়া লাগে মেসাবর বাড়ি যাও, আমি মেসাবরে টিফিন দিতাম না। তে টিফিন দেওয়া না দেওয়া, এখন তো সকাল করে তো আমরা তো খাইতাম নায় নি, আমরারে তো আনিয়া দেও না কিছু। খাইতায় নে, রুজিত যাও না, অত বড় ছেকড়া মারা ফুয়া, রুজিত যাও, রুজি করো, বায় যাও। ঘর থাকি তো মার লগে তো আলি উঠো, মায় উলফা দে, তুমি উলফা দে। মেসাবর মসজিদর টিফিন উলফা দে। তাই মসজিদর মেসাবর টিফিন মাইর লাগাইছে। ওই সকালে আমার লগে কত মাইর করলো তুমার সামনে। যাও, আমি 1 টেকা দিতে পারতাম না, আমি যাই আর কি বাড়িতে কি বাড়ি। তে যাও, তে যাও, আমার খানি দিয়া আর যাইও। মসজিদর মেসাবরে যদি পাই, তে তান একদিন আমার একদিন, তাইন খাইন কিলা আমার ঘরর টিফিন, ও মেসাবরে দেখাইমু আমি। দেখবায় আমি। টিফিনর জিম্মা লইলা কিতা লাগিছে? জিম্মা লইছি, তুই না তোর মা দেস না, তাই তুতা বাড়ি আইতে পারে। মসজিদর মেসাবর টিফিন আইলে জুনুন, মসজিদর মেসাব নাইলে ডিম এগু দিয়া খাওয়াইতো, নাইলে গরুর মাংস আনি, মসজিদর মেসাবর টিফিন আইছে। ও তুই না তোর মা, ও মসজিদর মেসাবর টিফিন দে, আর মসজিদর মেসাবরে খাওয়াও। আমি যাই আর গিয়া। তো যাও, আমিও যাই আর কি করো। চাই, চাই, আল্লাহর দোয়াই রে, বাড়ি ইখান তো জঙ্গলও বানাইলিছে। সুদুড়ি এগু বাড়িত আছে নি? ও সুদুড়ি, ও সুদুড়ি, ও বাড়িত নি? মাতে আর না। ফুয়াকে বাড়াইলেও তো মাতে পারে না, এখানে নয়খান মাতিত পারে, পুরু তুরু টাকাইয়া। আইজ মাতিয়ার তারার বাড়িত আইয়া, কুনু জাতিও নাই। আর মাতে বুঝা যায়, নয়তলা বিল্ডিং বানাইলিছে। আইয়া তো দেখিয়ার ইতা তো মামুলি, ইতা কুনু মতে ঘর এখান। গো বুড়াইয়া দিত পারে। আর বাবা বাড়ায় না, ফুয়াও বাড়ায় না। তে কিতা অইলা ইনো? একটা তার পাত্তা নাই। কানা বেটা বাড়িত নি? হে? বাড়িত আছত নি? নাই, নাই। অত মাত মাতিলাম, যদি নিলা বউয়ে হুনে, হুরন দিয়া বাড়ি আইব, কইব, "কিগুয়া আইছে বিয়ান সবালা বাড়ির সামনে।" আইয়া চিল্লার খালি। কিতা করে? কিতা বেটা? বাড়িত আছত নি? শ্বাস উত্তো ফালাইন না কুনুগে। ই ঘর ইখানো মানুষ আছইন না নাই, জিন্দা না মুর্দা ঘর ইখান। এখন কিতা বানাইয়া থইছে, আনা মানষে নি? আনা মানষে ঘর ইখান নি, তার গফে বোঝা নয়তলা বানাইয়া বই রইছে। দে ফাটাইয়া গফ কিন্তু। কালাচান দে। সাদের কালাচান নাই। কিতা করতাম? বারবার খালি আইতাম নি, আইজ তো। আইজ দুদিন পাই না, তে আরেক দিন আইতাম নি। কিতা করতাম? ও কালাচান! ও কালাচান! সুদুড়ির তো পাত্তা নাই। কিতা রে বউ? কিতা বেটা? কিতা রে? কিতা অইছে? ইগুর আইজ কিতা অইলো? জবান গেছে গি নি? ইশারা আশারা মারে। এমনে কই ফুটায় মাতিতে। কিতা অইছে বেটা? অনো বইতাম নি? চেয়ার গার এক দোকান। ইতা নাই নি? আচ্ছা, বই যাই, তে অখানো বই যাই, কিতা লগে ডাকিল। আইজ নি? আল্লাহর দোয়াই, ইলা যদি নয়, তে তুই মরার আগে দুনিয়াত দুজখো হাত দিলাইছে। হাছা করে নি ইতা? তে হাছা না তে মিছা কইয়ার নি? আর কিলা মাইর করলা? তুই কানো আছলে? আমি তো উবাইয়া চাইলাম। বাবায় এগু মারইন যদি মাইয়ে দুগু মারইন, আর বাবায় এগু মারলে, মাইয়ে দুগু মারলে বাবায় এগু মারইন। ওলা মাইর করছইন নি? ওলা মাইর। তো তুই সামনে আছলে, অখান মিটাইয়া দিলে না। এখন আমি তুই কিতা করলে ইনো বইয়া? আমি উবাইয়া তানর খেইরগু দেখলাম আর কি। কিলাকিলির খেইরগু দেখলাম আমি আইজ। কে পারইন আর কে পারইন না, কে জিতইন আর কে হারইন অখান। তেলা তোর বাপ ঘরো নাই নি? না, ওবায় দুজনে মাইর ডেঙ্গা করিয়া, ও বাড়ি ওবায় গেছইন মনে হয়, মসজিদে দি গেছইন, তুমি পাইছো না নি? আমি তো বায় আইলাম, পাইলাম না তো তোর বাপ। পাইছো না নি? পাইছি না। ও। ইটা তো তেলা কানো গেছইন ইখান জানোস নি? আমি পাইতাম কিলা, লগ পাইতাম কিলা? এখন দুজনে মাইর করছইন, ইটা মসজিদর টিফিন লইয়া। মাইর করছইন, মনে হয় মাইয়ে কইছইন মনে হয় মসজিদর আইজকু সকালকুর টিফিন। ওটা কিতা কইছইন মনে হয়। ইটা তো বেটিন্তর তো কারবার বুঝবাইতরা নি, তুরা মাতিলে বেটাইন্তর তো দিমাগ খারাপ অই যায়। আর ও দুজনর অইছে চুপ, আর আমি উবাইয়া চাইলাম। ও বাদে বাবা ওবায় বাড়ি মিটাইয়া দিতে আছিল বেটা, অত বড় ফুয়া সামনে আছত, মা বাপে মাইর কররা, মিটাইয়া দিলে না, দুইজন দুই ভাই হরাইয়া এখন দিলা। আমি মিটাইয়া দিতাম, এখন দুদিন আমারে দুদিন মায় আর বাপে দুদিন, তিন দিন মাইর ভাঙ্গিয়া দুদিন আমারে মারাত ধরইন তে তো, ওটা লাগি তো আর আমি তোরে মারলেও তো আর কিচ্ছু অইলো না, মা বাপর মাইর তো অইলো না, না বেটা, খেদাইয়া দিতে পারলে অনে। ওটা লাগি। আচ্ছা, আচ্ছা, তুই বার অই গেছে, এবলা যাইতে আমি বেটার লগ করি। মসজিদর ইমাম সাবর লগ করাত গেছইন নি? অয়, অয়। তে গেলেও ভাই ভাইও মনে হয় নাই। অয়। তে যাই আমি। তে যাও গি তে। আচ্ছা। তার আমিও যাই কি নাই নি? তোর কানো যাইতে এবলা? বাজার বা যাইতে নি না খাবো? না, আমিও ভাত তোরা চাইরটা খাই, আমি যাই। আচ্ছা, তে যা, আমি যাই দেখি তোর বাবার লগ পাই নি গিয়া। আইজ তোমার একদিন কি আমার একদিন আইজ। আইজ তুমারে লইয়া আমি হুতি রইমু লাগে, অনো পড়ি দিতাম। এটা বাটো আছে তুমি। আমি জুম্মাত যাই না তুমার ডরে, তুমি গিয়ালেও এক মুসলা, গিয়ালে এক মুসলা। আই যাও, আই বাজু দেখি আর পুরা খালি। কিতা রে বাবা? কিতা অইছে? কিতা রে? কিতা অইছে তোর? না, কিচ্ছু না, তুমি চালো। ইনো কিতা উগা উগি করো? ইনো উগা উগি কাম আছে, আই একবার দিতাম। কিতা অইছে? অখান তো আমারে খুলিয়া কও, কিতা অইছে? খুলিয়া কওয়া যাইতো না, তুমি কিতা লাগি আইছলা? আমি আইছলাম তুমার লগ করতাম। আমার লগ করতা, আইজ আমার তুমার ফুয়ায় কইলো বা এখানো বারোইয়া আইছে আর তুকাইয়ার রাস্তায় রাস্তায়। আইজ আমার খুব জরুর কাম। কিতা কাম কও, আমারে খুলিয়া কও চাই। আমি আইজ হুতি রইতাম। কানো হুততায়? ও মসজিদর ইমাম লইয়া। না রে বা, ইতা আল্লার দোয়াই, মসজিদর ইমাম লইয়া তুমি কিতা করতায়? মসজিদর ইমাম কত বড় হামসায়ার, সারা হামসায়ার ইমাম। আর তুমি একলা কিতা লগে, কিতা বিষয় অইছে? তুমি দেখছো নি, আমি এক চাইর জুম্মা অইয়ার তাই মসজিদো যাই না। আচ্ছা, কিতা বিষয়? ও তো বন্ধনর বিষয়, মসজিদর মেসাবে বন্ধনর মাত মাতে, আর কুনু মাত মাতে না। আমি আইজ তারে লইয়া হুতি রইতাম। বন্ধনর মাত মাতে, খালি তুমি নায় তো রে বা বন্ধন লও, আরো মানষে লইন। ইমাম সাবে মাতইন মাতউক্কা, তুমি ইমাম সাব লইয়া ই দরবার তুমার গলা টানিও না। ও গফ করে বেটা, উবাইয়া। তুমি আমার ছাড়ো। কিতা অইছে? না। না, না, না। তুমি আমার দরবারর দরকার নাই। না। তুমি আমার লগে দরবার করতায় কিতা লগে? ইমাম সাবর লগে দরবার করিও না। আইও, বাড়িত আও। আচ্ছা, বাড়িত আও। আমি বাড়িত যাইতাম না, ছাড়ো। না, না, মারির কাম নাই, মারির কাম নাই। মারির নাই, তানে লইয়া আমি। মাইর না রে ভাই, ইমাম সাব লইয়া মাইর করতায় নি? ওটা করে ইতা হামসায়ার ইমাম, হামসায়ার ইমাম লইয়া মাইর করার কুনু যুক্তিও নাই। আইজ হুতি রইতাম। জি না, জি না, ইতা বাদ দেও রে বা, সোনা বাবা নু, ইতা বাদ দে। ছাড়ো আমার, ছাড়ো। না, তুমি ইতা একলা ই বিপদো পড়িও না। মসজিদর প্রেসিডেন্ট আছো। মসজিদর প্রেসিডেন্ট রাইন, তুমি ও ব্যাপার ওখান কও। মসজিদর তবু ইমাম সাবরে তুমি একলা ই দোষিত পড়িও না, ধরা বান্ধাত লাগিও না, মাইর করিও না, বিপদো পড়বায়। প্রেসিডেন্ট রাইন, তুমার দুখ সুখ যেতা আছে তা কও, তাইন ইখান দেখিয়া সমাধান করি দিবা। মসজিদর প্রেসিডেন্টে সমাধান করিয়া দিতে ইখান আরো এক মাস নিবা গিয়া, আমি না আইজ তারে লইয়া হুতিতাম। প্রেসিডেন্টরে কইলে কইবায় বুলে, ইখান আমার মনর দুখ জারতাম পারছি না, নাইলে আমি আরো বড় ভাবে কাম মেলাইলাম অনে। আপনারে আমি কইছি, অতি সত্বর আমার ইখান দেখিয়া আপনে দিতা। ওলা প্রেসিডেন্ট রাইন কইবা। প্রেসিডেন্ট ইখান বিচার করবা নি? করিয়া দিবা। হ্যাঁ? প্রেসিডেন্ট আছইন, প্রেসিডেন্ট রাইন জানো তো প্রেসিডেন্ট? দিবা, দিবা। মসজিদর এক নম্বর অইলা গিয়া হেড প্রেসিডেন্ট। তান কাছে ওখান কউক্কা। তাইন ওখান সমাধান করি দিবা। তুমি হুদা ই লম্বা দৌড়ো লাগিও না, আর ইমাম সাব লইয়া মারিতো যাইও না। আমি মেসাবর বাদ দেও, বাদ দেও। চলো না, প্রেসিডেন্টর বাড়ি যাইতাম, তে চলো। আমি মেসাবর ডরে। ও তুমার লাঠি লও, মেসাবর ডরে আমি মসজিদো আমিও লগে যাইমু, আর প্রেসিডেন্ট রাইন ওখান কইয়া আইবা। চাইর জুম্মা অইয়া আছে। আচ্ছা। ও বাড়ি নি? ও বাড়ি প্রেসিডেন্টর। ও নু প্রেসিডেন্টর ফুয়া বারর মোবাইল। আসসালামু আলাইকুম। দেখিয়া। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। তুমার বাপ ঘরো নি? জি, ঘরো আছে। তুরা ডাকো না তুমার বাপরে। জি না, আমি ডাকতে পারতাম না, অসুবিধা আছে। কেনে? আব্বা আইছইন ফজরর নামাজ পড়িয়া, আইয়া ঘুমাইছইন, এখন মানে ডাকিলে অসুবিধা অইবো তানর, আপনে ইতা ডাকি দেউক্কা। খুব জরুর কাম রে বা, চাচা ঘটনা ঘটাই দিমু, তুমি তুমার বাপরে যে কুনু মতে ডাকিয়া বাতিজা, আপনারে বা ডাকউক্কা, আমরা কিলা ডাকিতাম? চাচা, আমি এখন একবার যাইতাম, বাজারো মাছ আনাত যাইতাম, আপনে ইতা ডাকিয়া কষ্ট করি তুলিলাউক্কা, আমি যাই গিয়া। আচ্ছা, তে যাও। আচ্ছা। তুমি আমারে আনছো, আনি আমারে বিপদি বানাইছো, না আমারে বাঁচাইলায়, না মারলায়। তুমি আচ্ছা, যাও। আচ্ছা, প্রেসিডেন্ট সাব, আমার নাম হুনলেও ডাকিলে বারইবা। ডাক দাও। বারইবা। ও প্রেসিডেন্ট সাব, বাড়িত আছইন নি? ও বারইতরা, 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 আমরা অনু ভাই। ও নু আইতরা প্রেসিডেন্ট সাব। সালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। ঘর বায় আইয়ার না, আমরা আইছলাম এক ব্যাপারে। আপনার লগে যোগাযোগ করতাম। আমি গেছলাম আমার ও খালাচান্দর বাড়ি। খালাচান্দর লগে তুরা যোগাযোগ করা। গিয়ালে আচ্ছা, তো ঘরো জি না, জি না, ও ভাইয়া মাতিলে, তুরা মাত আছে শর্টকাট। আচ্ছা, আচ্ছা। ঘরো গিয়ালে জিকার করলাম, ডাকিলাম, পাইলাম না। বাদে ফুকে বারো খালি ইশারা সারা দিয়ে। আর দেখি খালি কাঁপে, মাতে না। ও জিকার করলাম, কিতা অইছে? আমারে আত দি ইশারা দিয়ে না, তার দারাত বওয়াইলো, বওয়াইয়া কইলো, আইজ তার মা বাপে মাইর করছইন। কিতা লইয়া? বলে, কিতা লইয়া মাইর করছইন? খালি কয়, কিলাকিলি করছইন। মায়েও মারছইন, বাপেও মারছইন, একজনে আরেকজনরে ওতা করছইন। বাদে কইলো, বাদে খানো আইছইন মসজিদর ইমাম সাবর লগ করতা করি তার বাপ খালাচান। ও বাদে আইয়া পাইলাম সড়কো খালি, বাড়ির সামনে উগা উগি করের সড়ক বায়। আমরা মসজিদর যে ইমাম সাব, ইমাম সাবরে পাইলে বুলে আইজ একবারে জানে শেষ করিলিতো। কিতার লাগি? বাবাল, ওখানোর লগে লগে আমি আঞ্জা করি ধরিয়া যেমনে হুনছি, ধরছি। ধরার বাদে কইলাম বুলে, "ইমাম সাবরে তুমি হঠাৎ করি ধরিয়া ই মারিয়া বেইজ্জতি অইযিবো।" পুরা হামসায়ার এক ইমাম সাব। মসজিদর প্রেসিডেন্ট আছো। প্রেসিডেন্ট ওটাই না আপনে আপনার দুখ সুখ কিছু কইবা। প্রেসিডেন্ট ইখান দেখিয়া দিবা। তে কি ইমাম সাবর বিচার ওখান যদি ন্যায্য অয়, তে তাইন দেখিয়া দিয়া শেষ করবা। আর তুমি ইলা অত অন্যার কামো যাইও না। ও ইতা খুব লড়াই লড়াই করিয়া তানে আটকাইছি, আটকাইয়া তানে থামাইয়া ও আপনার কাছে লইয়া আইছি। ও আপনে এবলা কো বিচারারে কিতা বুঝ দিয়া দিতা দে। ইতা তুমার কিতা মেসাবর লগে অইছে? মেসাব রে আমি কই। আমার ঘরর এই স্বপ্নে দেখলা বুলে কিতা বিপদ। তে উঠিয়া কইলা মসজিদর মেসাবরে টেকা 200, আর এক অক্ত আমরার ঘরো খাইবার লাগি দাওয়াত দিতা। ভাই, আমি বড় পাপ করছি, আমি মসজিদর মেসাবর গেছে গেছি, টেকা 200 আমি দিছি, বিচারায় রাখছে। যখন আমি কইছি এশার নমাজ পড়ি আমার ঘরো তোমার দাওয়াত, ডাইরেক্ট উঠি আমারে কয়, "আপনার ঘরো দাওয়াত আমার খাওয়া আল্লায় গছিতা না।" কইলাম, "কিতা লাগি?" কইলো, "তুমি সুদ খাও।" আমি কইলাম, "আমি সুদ খাই, কে কইছে আপনারে?" বুলে, "না, তোমার বন্ধন আছে, তুমি সুদ খাও, তোমার ঘরো আমি দাওয়াত খাইতাম না।" কিন্তু বিচারার মাস ফুরলে আমার ঘরো টিফিন হয়, টিফিন খায়। আর ও চাইর পাঁচ জুম্মা থাকি আমি আরক মসজিদো জুম্মাত যাই, মসজিদো জুম্মাত যাই না, খালি বন্ধনর মাত মাতে, খালি বন্ধনর মাত মাতে। আপনে কউক্কা চাই, বন্ধন অগু সুদ, আর কুনু সুদ নাই নি? আর মেসাবে অইন্য কুনু মাত মাতইন না কিতা লাগি, অইন্য কিচ্ছু আর সুদ নাই নি? ও আপনে কইন চাইন, আপনে তো প্রেসিডেন্ট মসজিদর, আমার গুছা উঠি গেছিল, আমি হাছা কিতা করি দিলাম অনে। ও বেটায় আনছইন আমারে আপনার গেছে। ও, ওটার লাগি মানে মেসাবরে ছাড়াই নি দিও করতা। তাইন কইছলা কিছু আর কি আক্রমণ, মাইরধর করতাম। না, আমার খুব গুছা উঠছে মেসাবর উপরে। যাক, ইতা তুমি মেসাবর উপরে ইতা কুনু জুয়ত যাইও না। মেসাব অকল অইলা ইতা গাঁওর এক জুয়ো, মসজিদর ইমাম, বহুত বড় এক গুরুত্বপূর্ণ মানুষ। বহুত বড় এক জিম্মাদার। আর বন্ধন ঠিক আছে, তুমি বন্ধন লইছো, বন্ধন ইগুও বাদ জিনিস, ইগুও সুদ। আর বন্ধন ইতা লওয়ার বাদে পরিবারর বরকত উঠি যায় গিয়া। আর এখনকুর তো নিজেও কুনু সময় কই মেসাবরে মাতিবার লাগি, নিজে তো একলা প্রেসিডেন্ট অইলে আরো তো কমিটিত আছইন মানুষ, যার কারণে সুদ তো আর এখন তো নিজেও দেখিয়ার ইটা তো আর আটতে বইতে এখন সুদ। গাড়ি এখান লইতে অইলেও তো এখন সুদ না লইয়া উপায় নাই। ডিরেক্ট তুমি এখন লইতায় পারতায় নায়, হউ ব্যাংক থাকি লইতায়, অখানও সুদ, বন্ধন তো সুদ। এর বাদে ব্যাংক থাকিও তো লোন চোন লইয়া মানষে কাজ কারবার কররা, বিল্ডিং বানাইতরা, ইটাও তো সুদ, হকলটাও সুদ। আচ্ছা, ইটা দরবার ফসাদ তুমি করিও না, বুঝছো না? ও ব্যাংকর পয়সা করি দিত তো, ইটা তামাম মানুষ ও, আর আমিও তো মাতি না। ও, আমরার যেন এলাকাত কত আছইন নানি, তাইন তাইন বড় বড় লোন লইয়া আল্লার বাড়ি যাইতরা গে, এগু সুদ নানি? ওইটা যাইতরা। আচ্ছা, ইটা তুমি দরবার ফসাদ করিও না, আমি মেসাবর লগেও মাতিমু। আর মেসাব অকলর মাঝেও এখন কিছু ইটা মাথায় খারে, আর মেসাব অকল এবলা পাওয়াও যায় না। মেসাব অকল, মেসাব একজন ডাকতে 3 মাস বাদে দেখবায় কইতরা যাইতাম গিয়া। আর বেশ জুয়ো করার বাদে মেসাব অকলও হরি যাইন গিয়া, যাইন গিয়া। এখন কিছু মেসাব অকলও আছইন বেশ হারাম হালাল ইতা চিনইনও না তাইন তাইন। তাইন তাইনও দেখবায় সুদুরির ঘরো গিয়াও দাওয়াত খাইতরা, খতম পড়রা, মধুরির ঘরো গিয়াও খাইতরা। ইতা শত তুমি এখন পাঁচজনও বারইবা, খবরাতর আগে লইন, যেন কুন ঘরো সুদ আছে, কুন ঘরো হারাম রুজি আছে, এরার ঘরো যাইন না। পাইবায়, টুকটাক আছইন এখন পর্যন্ত মেসাব। আর বেশিরভাগও এখন দাওয়াত খো আর খতম খো আর জুয়ো খো, ইতা কার বাড়ি যাইতরা, কার লগে জুয়ো কররা, কার ঘরো গিয়া খাইতরা, হারাম খাইতরা না হালাল খাইতরা, ইতা বেশ চিন চিনাওত করইন না। ইতা আমিও মেসাবর লগে মাতিমু। আমিও তো বুঝলাম না। আমি 200 টেকা দিতে ফুচ্চুতি বেটায় দেবো আর আইছে। আমার ঘরো দাওয়াত খাইতে কয়, আমার বুলে বন্ধন আছে, আমি সুদ খাই। আর গাঁওত কিতা আর কেউর নাই নি? আর চাইর পাঁচ জুম্মা থাকি খালি সুদর মাত মাতে বেটায়। মসজিদো তুমি যাইও, আর মেসাবর লগে মাতিমু আমি। বন্ধনরও জুয়ো করতা, বাকি হারাম হালাল অতাও জুয়ো করতা, মেসাব অকলও কিছু সুন্দর অইয়া চলতা। অখানো ওয়াজ করবার লাগি কইমু, যেন হারাম হালাল, যেগুরে কিছু হারাম হালাল রুজি কররা, এরার ঘরো গিয়া দাওয়াত দুয়াত খাইতা না। হারাম তাইন তাইন যদি এখন হারাম হালাল চিনিয়া চলইন না, একজনর ঘরো গিয়া সুদুরির ঘরো মনো করো খাইলিলা দাওয়াত, খাইয়া তান শরীলো হারাই দিলা হারাম। আরক বালা মানষর ঘরো গিয়া যদি তাইন খতম এখান পড়িয়া দোয়া করইন, তে ই দোয়ায় তান কাম আইতো না। অতার লাগি তো এখন মেসাব অকলর জুয়ো কাম অওয়া যায় না। আর এখন হক হালাল মেসাব একবারে কম, যার কারণে এরারে বিচারিয়া বার করা বড় দিগদারি। ও আমরার এরিয়াত দেখিও দুই একজন আছইন মেসাব, এরা হকলর বাড়িত গিয়া দাওয়াত দিয়াওয়াত খায় না, হকলর পয়সা লয় না। আর আমতৌরি কিছু মেসাব অকল আছইন, ও আমতৌরে চলরা। অতার লাগি এখন কিছু হকলতা তো এখন জুয়ো পড়ি গেছে গিয়া। আচ্ছা যাও, মেসাবর লগে তুমি আইবা। মেসাবরে আমি প্রেসিডেন্ট সাবরে কইয়ার এখান। মেসাবর টিফিন আমার ঘর থাকি দিতাম না, বুঝছইন নি? আচ্ছা, এক কাম করো। টিফিন খাওয়াও। টিফিন দেও। আস্তে খাওয়ানি যায়। সুদুরি, টিফিন দেও আর সুদুরি বেটার টিফিন মেসাবে আর খাউক্কা না। আমিও চাই না তাইন খাইয়া তান পেটো সুদ আর রাখউক্কা। আমার ঘর থাকি আর টিফিন যাইতো না। আচ্ছা, তে তুমি এবলা আপাতত কয়দিন তোমার যতদিন লোন শেষ অইছে না? লোন আমার শেষ অইযিবো, মাস দিন আছে। আমি তওবা করিয়া বালা অইগেলেও মেসাবরে কিন্তু আমি টিফিন খাওয়াইতাম না। তুমি এক কাম করিও, জি না। ইটা করিও না। তুমি অতা সুদ করিয়া, তবা তিল্লা করিয়া আল্লার গেছে মাফ চাইও। চাইয়া আর মেসাবরে যেলা হক হালাল হিসাবে খাওয়ানি যায়, তুমিও হক হালাল মেহনত করিয়াও রুজি করিও। প্রেসিডেন্ট সাবরে কইয়ার, আমি এমনে সাপ্তাহিক চান্দা দেগো ওগু দিলে মেসাবরে খাওয়াইতাম না টিফিন। মেসাবে তো আল্লাহ, কার মাত মাততাম, মাতলে মাইর খাইমু। ও যেন, হো, ফুবর গাঁও তুমি চিনবায় তাইন। জি, জি। সুদি কারবার করে, ব্যাংকর লগে লোন হে অজো। আচ্ছা, ইতা ইতা মেসাবে দেখইন। প্রেসিডেন্ট সাব, আইয়া আপনারে কষ্ট দিলাম, ফুয়ায় কইলো আপনে ফজর নমাজ পড়িয়া ঘুমাইছলা। আমি অকল হুতি রইছলাম। আমরা বাক্কা সময় থাকি ডাকাডাকি করি। মসজিদর আমি আপাতত আবো 2 মাসর লাখান যাইতাম না, আমিও যেনো যাই অনো নমাজো যাইমু। আচ্ছা, মসজিদো যাইও। টিফিন দিতাম না ভাই। মসজিদো যাইও, আর টিফিন যুদি এখন দেও না, তে তুমার অগু শেষ অইয়া হারলে, লোন অগু শেষ অইয়া হারলে তুমি তবা তিল্লা করিয়া মেসাবরেও মনো করো, ইগু আমরারও দায়িত্ব। মেসাবরেও মনো করো পয়সা কড়ি দেওয়া, টিফিন টাফিন খাওয়ানি, ইতা হক হালাল অইতো। তখন মেসাবে মনো করো যুদি হক হালাল খাইন, তে যেখান দোয়া করবা আমরার গাঁওয়ালার সারার ফায়দা অইবো। এখন আমরা যুদি সুদে বুদে হকলতায় যুদি খালি মেসাবরে দুম খাওয়াই, আর মেসাবেও ইতা চিনচিনাওত করইন না, সারা খালি খাইন, তে খতম এখান পড়াইলেও কাম আইতো নায়, দোয়া এখান করাইলেও কাম আইতো নায়, কুনু কিচ্ছু মেসাবর কাম আইতো নায়, কারণ তান শরীলো হারাম হামাই গেছে। আর মেসাব অকলরেও ইতা কিছু আমি, আমরারও মেসাবর লগে মাতিমু। আর মেসাব অকলরও ইতা কিছু দায়িত্ব আছে, তাইন তাইনও হকলর ঘরো গিয়া দাওয়াত জিয়াফত, হকলর পয়সা কড়ি খাওয়া, ইতা জিনিস কিছু বাছ বিচার করা দরকার। না দরকার অইলে এখন মেসাব অকল আউরি অইগেছইন কিছু। এখন সামান্য মেসাব পাওয়া যায়, হক হালাল হিসাবে হকলর ঘরো গিয়া পাওয়া যায় না। অউ আপনার অউ আমরার পশ্চিম গাঁওর যেন এক আছইন একজন, তাইন হকলর বাড়িত গিয়া দাওয়াত খাইন না, হকলর বাড়িত খতমও যাইন না। তাইন খবর লইয়া যাইন। তানর গেছে তো আমিও গেছি আগে, ফুফা দেওয়াইছে আমার তারে, কিতা নাম, কিতা মৌলানা? অউ তো এমনে শেখ সাব, শেখ সাব। শেখ সাব। অয়। যাউক, তো আমি মেসাবর লগে মাতিমু, আর তুমিও তবা তিল্লা করিয়া ওটা, না, আমি আর, আমি মজবুরিত পড়িয়া লইছি, আর কুনুদিন বন্ধন লইতাম না। বুঝছি, লই দিছো, আর ইতা জিনিসে অয় কিতা, পরিবারো অশান্তি। অউ যেন তুমি বন্ধন লইয়া ঘরো যেন পরিবারর লগে মাইর মার্কা কররায়, ইতা জিনিসে পরিবারো অশান্তি। আইজ যাওয়ার বাদে তো ফুয়ায় কর, মায় বাপে খালি লড়াই করছো। ওইটা লড়াই। হে ডরাইয়া দাঁড়া লইছে না, তারে মারি দিবা। ওইটাও যে লড়াই পরিবারো অর যেন, কারণ পরিবারো হারাম হামাই গেছে নানি। আচ্ছা। ওই পরিবারো অশান্তি শুরু অই গেছে। প্রেসিডেন্ট, আপনার গেছে ও এক বুঝ পাইলাম, আর আমারেও কিবান আল্লায় আপনার গেছে আনছইন, পাঠাইছইন, যেন আমিও বাঁচিবার লাগি। না, ইটা থাকি বারোই যাও। মসজিদর মেসাব তো। কম রুজি করিয়া, মেহনত করিয়া, রুজি করিয়া, জিও করিয়া, ইটাতে এক বরকত পাইবায়। 100 টেকা রুজি করবায়, কিন্তু বরকত পাইবায়। আর অউ যেন বন্ধন খো আর ব্যাংকর লোন সব ইটা আপনারে লইয়া। তামানির ফল, অউ দেখউক্কা, কতখান আপনে বুঝ পাইলা। প্রেসিডেন্টর কাছে তাওয়া। আর মেসাব অউ মাইর করলে কতখান বাড়াইল। আর ই মাইর মার্কা মেসাব লগে করিয়া লাভ নাই। জি, আচ্ছা। ইটার লাগি তাইন তাইন অইলা গাঁওর এক মসজিদর এক ইমাম, তানার লগে দরবার ফসাদ করা খান সাজের না আমরার লাগি। ঠিক আছে, মেসাবরে বুঝাইয়া আমি মাতিমু। জি, আচ্ছা। তাইনও কিছু হারাম হালাল ওটা চিনিয়া চলতা। আর সারারে এক বরাবর রাখতা। জি, আচ্ছা। সুদ মনে করো ব্যাংকর আগুও সুদ, ঠিক আছে, বন্ধন আগুও সুদ, ইটা কিছু বাছ বিচার করতা। তে এবলা বুঝিয়া চলইন জানি আপনে, আর এবলা সময়ও কম, প্রেসিডেন্টরে কষ্ট দিয়া। আল্লাহর হাওলা। কইলাম ঘরে দি চাউল খাইলা বলে। আল্লাহর হাওলা। আসসালামু আলাইকুম। কইয়া মাতিল্লা। ও, অইবো। আচ্ছা, অই গেছে। আল্লাহর হাওলা। আমার ও ভাই না বেটা, খালি বুঝখান পাইলে অইছে। আল্লাহর হাওলা।